평소 아들의 심한 코골이로 제작진에게 SOS를 보낸 60세 유순인 씨. 우리 아들의 코골이가 굉장히 심한데요. 거실에서까지 다 들려요. 그래서인지 아침에 일어나기도 힘들어하고 늘 피곤해서 걱정입니다. 거실까지 들리는 코 고는 소리를 따라가 본 제작진. 가까이 다가가니 더 커진 소리. 그리고 그때 갑자기 숨을 멈추는 아들 김일중 씨. 수면장애 중 가장 위험하다는 수면 무호흡 증상을 보입니다. 어릴 때부터 코를 많이 골았는데 구체적으로 언제부터인지는 잘 모르겠는데 군대 가기 이전부터 골았고요. 그리고 아버지도 코골이가 심하신데 이게 유전적으로 영향이 있는지랑 치료할 수 있는 방법이 있는지 궁금합니다. 코골이 때문에 깊은 잠을 못 자는 김일중 씨의 걱정은 여기서 끝이 아닙니다. 수시로 찾아오는 두통과 함께 목과 어깨 통증도 심하다고 하는데요. 평소에 두통이 심해서 두통약을 안 먹으면 견디기 힘들 정도일 때도 일주일에 한 번 정도씩은 있고요. 수면장애 때문에 제가 두통이 좀 심했다고 병원에서 얘기를 많이 들었거든요. 지금은 제가 목 디스크를 한번 걸려서 베개도 원래 안 비고 자는 성격인데 디스크 걸린 이후로 베개를 꼭 베야 된다고 해서 베개를 사용하고 있는데 베개 자체가 불편해서 몇 달에 한 번씩 베개를 바꿔가면서 베개를 베고 있어요. 코골이와 각종 통증으로 힘들다는 김일중 씨. 정확한 진단을 위해 병원을 찾았습니다. 평소 수면 습관을 알아보기 위한 상담을 시작으로 본격적인 수면 검사가 진행되는데요. 어떤 결과가 나올지 궁금합니다. 검사실 전체를 뒤흔드는 김일중 씨의 코골이. 그리고 그때 호흡이 끊어지는 수면 무호흡 증상을 볼 수 있는데요. 뇌파 그래프에서도 이런 증상이 뚜렷이 보입니다. 제가 지금까지 여러 병원을 돌면서 검사를 많이 해봤는데 딱히 뚜렷한 이유를 찾지 못하고 체질적인 문제가 많다는 얘기들을 들었거든요. 이번 검사를 통해서 원인을 알고 해결 방안도 모색해봤으면 좋겠습니다.